ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో వచ్చేసి మీకోసం స్వరాజ్ 735 FE బండి అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుందన్నమాట. ఎవరైనా సరే తీసుకోవాలనుకుంటే ఈ వీడియో అయితే మొత్తం చూడండి. మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఎలాంటి ప్రాబ్లమ్స్ లేవు, ఎక్కడ మిస్ కాకుండా చూస్తే మీరు ఎవరైనా సరే తీసుకోవాలనుకున్న వాళ్ళు ఈ వీడియో మొత్తం చూసినాక దాని సంబంధించిన ఫుల్ ఇన్ఫర్మేషన్ తెలుసుకున్నాక అప్పుడు మీరైతే తీసుకోవడానికి అయితే ట్రై చేయండి. ముందుగా దీని యొక్క మోడల్ వచ్చేసి 2017 మోడల్ అనమాట. అంటే దాదాపు మనకి 4 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని ఓనర్ అయితే చెప్పడం జరిగింది. కాబట్టి ఎవరైనా సరే తీసుకోవాలనుకుంటే ఈ వీడియో మొత్తం చూసినాక లొకేషన్ ప్రైస్ అనేది తెలుసుకున్నాక మీరు అప్పుడే అయితే ఒకసారి అయితే వెళ్ళి చెక్ చేసుకోండి. ఫ్రెండ్స్ నేను చెప్పే లొకేషన్ కానీ దగ్గరలో ఉన్న వాళ్ళు మాత్రమే మీరు ఓనర్తో అయితే మాట్లాడితే మీకు ఇంకా కొద్దిగా డీటెయిల్స్ అనేది చెప్పడం అయితే జరుగుతుంది. అలాగే మన ఛానల్ ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ అయితే చేసుకోండి. డైలీ ఫాలో అవడానికి అయితే ట్రై చేయండి. మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఓకేనా ఫ్రెండ్స్, ఇంకా దీనికి సంబంధించిన టైర్స్ కూడా మనకి మంచి కండిషన్లో ఉన్నాయి. ఇంజిన్ మంచి కండిషన్లో ఉంది, ఎలాంటి రిపేర్స్ ఏం లేవని ఓనర్ అయితే చెప్పడం జరిగిందనమాట. అలాగే దీనికి సంబంధించిన లొకేషన్ వచ్చేసి ఇది తెలంగాణలో కరీంనగర్ అనే డిస్టిక్లో అయితే ఉండడం జరిగింది. కరీంనగర్ అనే డిస్టిక్లో ఎవరైనా సరే దగ్గరలో ఉంటే మీరైతే ఒకసారి అయితే వెళ్ళి చెక్ చేసుకోండి ఫ్రెండ్స్. ఆ డిస్టిక్లో ఉన్న వాళ్ళు మాత్రమే ఒకసారి ఓనర్తో మాట్లాడడం వల్ల మీకు ఇంకా కొన్ని డీటెయిల్స్ అనేది చెప్పడం జరుగుతుంది. తర్వాత మీరైతే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా. దీనికి సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి మనకి 4,70,000 అయితే చెప్పడం జరిగింది. కానీ ఇది ఫిక్స్ అమౌంట్ అలాగే ఫైనల్ అమౌంట్ అనేది ఏం చెప్పలేదు. కాబట్టి ఓనర్ మీరు మాట్లాడుకోవడం వల్ల మీకు ఇంకా కొద్దిగా ప్రైస్ అనేది తగ్గే అవకాశం అయితే ఉంటుంది. ఇందులో మధ్యలో డీలర్స్ అనేది ఎవరైతే ఉండరో అనమాట. నేను చెప్పినందుకు నాకు ఎలాంటి కమిషన్ ఇవ్వాల్సిన అవసరం అయితే ఉండదన్నమాట. మీరు డైరెక్ట్గా ఓనర్తో అయితే మాట్లాడండి. మీకు ఏమైనా డౌట్స్ ఉంటే మీరు ఓనర్తో మాట్లాడినాక తర్వాత మీరు లొకేషన్ సంబంధించిన డీటెయిల్స్ తెలుసుకొని ఒకసారి వెళ్ళి చెక్ చేసుకొని అప్పుడు తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది వీడియోలో చెప్పాలనుకునేది ఇది ఇంజిన్ కండిషన్లో బాగానే ఉంది, అలాగే టైర్స్ మంచి కండిషన్లో ఉన్నాయి, ఎలాంటి ప్రాబ్లమ్స్ లేవని ఓనర్ అయితే చెప్పడం జరిగిందనమాట. మీరు ఒకసారి తీసుకోవాలనుకున్న వాళ్ళు మాత్రమే ఓనర్తో అయితే మాట్లాడండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది. మన ఛానల్ కానీ ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ అయితే చేసుకోండి. మీరు సబ్స్క్రైబ్ చేసుకోవడం వల్ల నేను ఇంకా వీడియోస్ అనేది చేయడానికి అయితే ట్రై చేస్తాను. ఓకేనా ఫ్రెండ్స్, ఇంకా నెక్స్ట్ వీడియోకి వెళ్తాం. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వీడియో శాంపుల్ కానీ ఫొటోస్ కానీ మరికొన్ని డీటెయిల్స్ కానీ పంపిస్తే మన ఛానల్లో ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా నెక్స్ట్ వీడియోకి వెళ్తాం. అంతవరకు జై హింద్.